মিলাদুন্নবী স্মরণীয়, সিরতুন্নবী পালনীয়, করণীয়। অর মইধ্যে জামাই আইস্যে, বেগ্গুন খুশি। এনে ফুল দের, এনে গেইট গরের, এনে মারহাবা দের, স্লোগান দের। কিন্তু এ বেচারা নাটা অইতে যাইয়েরে চাইট্টা উয়ান বই থাইক্যে দে। এ হঅর কিয়া যে ফুছার ন লইল দে, কিয়ল্লা আইস্যো দে উয়া? ভাত টাত হাইবা নে, ভুক টুক লাইগ্যে নে, এক্কা ফ্যান ট্যান দিয়ুম নে, কিয়া বুঝাইতে গরমত ইজের, ইন্দে ঘাম ফরের। ওডে ঘরত যাইয়েরে বউঅর উঅর কারফিউ জারি ন গরিবো? বউ যদি ফুছার লয়, ও নুয়া অরত গেইলে ইতারা কেন গরিগিয়ে, ফুছার ন লইস। কেন গরিগিয়ে? ফুছার ন লইস মানে? কি হাবাইয়্যে হইদ্দে? সুয়ারাইয়্যুম। মান গর, কেন ইদে? তরহারি ঝাল অইয়্যে দে না? তরহারি দিলে না ঝাল অইবো। ও তো কেন ইদে? ইতারা কে খুশি ন অয়, তুঁই গেইয়্যো দে? আমার খুশির সীমা আছে না? বেগ্গুন দুঁরের, নাচের, গেইট গরিগিয়ে, ফুল মারের। কিন্তু আঁই কিয়ল্লা আইস্যি দে কিয়া আঁত্তু ফুছার অদ্দো ন লয়। বাদ দিবো দূরর কথা। এত বড় একজন নবী, এত বিশাল একজন নবী, যেই নবীর শান মান খুদ আল্লায় নিজে বয়ান গরিগিয়ে, যেই নবীর শান সম্পর্কে পুরা 30 পারা কোরআনরে আল্লায় ওয়াকফ গরি দিয়ে, যেই নবীর নাম আল্লার সাথে সাথে যে হনো জাগাত আরশে আজিমর গেঁইডত আল্লার নাম, সাথে নবীর নাম, জন্নতর গাছর ফাতাত আল্লার নাম, সাথে নবীর নাম, রুহ জগতত সমস্ত নবী অলর সমাবেশত আল্লার পয়গম্বরর রেসালত নবুয়তর উঅর তসদিক বিশ্বাস স্থাপন গরার আল্লাহ পাক রব্বুল আলামিন রুহর জগত অইতে সমস্ত নবী অল বেগ্গুনর শিক্ষক বানার আল্লাহ পাক রব্বুল আলামিন জমিনত্তুন কদম বাইর গরাইয়েরে, কদম মারাইয়েরে, ফেরেশতার মাধ্যমে আরশে আজিম পর্যন্ত পৌঁছার আল্লাহ পাক রব্বুল আলামিন 23 বছরর ভিতরে তামাম পৃথিবীর মধ্যে ইসলামর দাওয়াত, সেই নবীর ধর্মর দাওয়াত ঘরে ঘরে পৌঁছাই দের। আল্লাহ পাক রব্বুল আলামিন সেই নবীর সোহবতপ্রাপ্ত সাহাবায়ে কেরাম অলরে রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহুর সার্টিফিকেট দের। ইন বেগ্গিনর ফিছে একমাত্র আল্লার পয়গম্বরর সোহবত, আল্লার পয়গম্বরর আদর্শর বরকত। সুবহানাল্লাহ। এত বড় একজন নবী, যিবা আঁরার ভাগর মইধ্যে আল্লায় দান গরিগিয়ে, আঁরা ফাইয়্যি। তো ফাইয়েরে হনো মানুষ নবী আইস্যে দে ইয়ানল্লা নাখুশ আছে না? এডে যেদ্দুন আছন, রসুল আগমন গরিগিয়ে দে ইয়ানল্লা খুশি ন অন, নারাজ আছন, উগ্গা উগ্গা মানুষ আত তুলো চাই। মানে রসুল আইস্যে দে, আঁই রাজি নাই। এইল্লা কি আছে না? নাই। রসুল আইস্যে দে ইয়ানত রাজি হন হন, খুশি হন হন? আঁরা বেগ্গুন খুশি ন? শুধু আঁরা খুশি দে নে, সমুদ্রর মাছ খুশি, গাছর ফাতা খুশি, এমনকি বনর হিংস্র প্রাণী খুশি, সমস্ত মখলুকাত বেগ্গুন যেডে খুশি, এডে যদি আইয়েরে আঁই গুইট্টে মারা হতা এক্কান হই দি, হয়তো নবী আইস্যে দে হয়তো ইতারা নারাজ। ইন উগ্গা ফল বিশ্বাস গরিবো না? যেডে গাছর ফাতা খুশি, মানুষ যিবা আছে, উম্মত যিবা আছে, ইবা খুশি ন অইবো? ইন এনে সাধারণ মানুষ, ফল উগ্গা ডাক্তরত্তু যাই ফুছার লদ্দে বলে। হদ্দে, ওবা ডাক্তর, তুঁই ফন্না হদ্দুর ফরিগ্যো? হদ্দে বিএ। বাঁদর। এত বছরে মিলি দুয়া অক্ষর ফরিগ্যস, উল্টা ফরিগ্যস না? এবি ন ফরি বিএ ফরিগ্যস নাকি? তুই হন চিকিৎসা গরার দে, হঅ গেইয়ই। তো তুই হতা ইবার বিএ শব্দ ইবা ন বুঝিয়েরে চিকিৎসা ন গরি গুস্সা অই গেলই, তোর রোগ লইয়েরে তুই মরিবি দেরি। ডাক্তর ইবার কি অইবো? বিএ মানে ইবা শুধু বিএ দে এ ফরিগ্যে দে নয়, বিএ যিবা আছে ইবা উগ্গা ক্লাস। ইবা অইলদে 1 অইতে ধরিয়েরে আইএ ফইয্যন্ত ফাস গরি তো বিএ ইবার মইধ্যে যা ফরে দে। ইতে মনে গরি কিন্তু বিএ মানে এবিসিডি 26 অক্ষরত্তুন শুধু দুয়া অক্ষর উন শিক্কে। তো ইতে হদ্দে, এত দিনে মিলি দুয়া অক্ষর ফরিগ্যস, উল্টোত্তু ফরিগ্যস নাকি? তোত্তু চিকিৎসা ন গরি। তো তোর রোগ লই তুই মরিবি দেরি। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনে বেঈমান ফইয্যন্ত খুশি। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনে সমস্ত মাছ ফইয্যন্ত খুশি, বনর হিংস্র প্রাণী খুশি। হনো মানুষ নারাজ, নাখুশ, এ হতান হনো ফল বিশ্বাস গরিবো না? তুই কি হইলে দিয়া? এতল্লা নবীর আগমনে নাখুশ দে এইল্লা হনিকিয়া নাই। আচ্ছা, অর মইধ্যে জামাই আইস্যে, বেগ্গুন খুশি। এনে ফুল দের, এনে গেইট গরের, এনে মারহাবা দের, স্লোগান দের। কিন্তু এ বেচারা নাটা অইতে যাইয়েরে চাইট্টা উয়ান বই থাইক্যে দে। এ হঅর কিয়া যে ফুছার ন লইল দে, কিয়ল্লা আইস্যো দে উয়া? ভাত টাত হাইবা নে, ভুক টুক লাইগ্যে নে, এক্কা ফ্যান ট্যান দিয়ুম নে, কিয়া বুঝাইতে গরমত ইজের, ইন্দে ঘাম ফরের। ওডে ঘরত যাইয়েরে বউঅর উঅর কারফিউ জারি ন গরিবো? বউ যদি ফুছার লয়, ও নুয়া অরত গেইলে ইতারা কেন গরিগিয়ে, ফুছার ন লইস। কেন গরিগিয়ে? ফুছার ন লইস মানে? কি হাবাইয়্যে হইদ্দে? সুয়ারাইয়্যুম। মান গর, কেন ইদে? তরহারি ঝাল অইয়্যে দে না? তরহারি দিলে না ঝাল অইবো। ও তো কেন ইদে? ইতারা কিয়া খুশি ন অয় তুঁই গেইয়ো দে? আমার খুশির সীমা আছে না? বেগ্গুন দুঁরের, নাচের, গেঁইট গরি গিয়ে, ফুল মারের, কিন্তু আঁই কিয়ল্লাই আইস্যি দে কিয়ায় আঁত্তু ফুসার অদ্দো ন লয়, বাদ দিবো দূরর কথা। আল্লাহর পয়গাম্বরর আগমনে তামাম পৃথিবী খুশি। কিন্তু নবীর আগমন কিয়ল্লাই অইয়্যে দে? মিলাদুন নবী স্মরণীয়, সিরাতুন নবী পালনীয়, করণীয়। নবী আইস্যে বেগ্গুন খুশি। হনো কিয়াই নাখুশ নাই। বেঈমান কাফের অল ফইয্যন্ত খুশি। যেদিন অইতে বিরোধিতা শুরু অইয়্যে, বুঝা ফরিবো দে আসল টার্গেট ইয়ান। বিরোধিতা শুরু অইয়্যে দে হনদিন? বেলাদতে রুহানি যেদিন অইয়্যে, যেদিন লা ইলাহা ইল্লাল্লাহর দাওয়াত শুরু গরি গিয়ে, সিরতর আলোচনা যেদিন শুরু অইয়্যে, এদিন সর্বপ্রথম আবু লাহাব পেতিয়ে গিয়ে। হন্নো? এই আবু লাহাব যেদিন আগমন গরি গিয়ে, জিসমানি বেলাদত অইয়্যে, শারীরিক জন্ম যেদিন অইয়্যে নবীর, 12 লক্ষ টিঁয়া হরচ গরি নবীর মিলাদ উদযাপন গরি, 12 লক্ষ টিঁয়া হরচ গরি। কিয়ল্লাই আগমন অইয়্যে, ইয়ান যেদিন শুরু অইয়্যে, এনে ফাত্তর উগ্গা লইয়েরে, তাব্বান লাকা ইয়া মুহাম্মদ আলিহাযা জামাআতানা, মুহাম্মদ তুমি ধ্বংস হয়ে যাও, এই জন্যই কি আমাদেরকে একত্রিত করা হয়েছে? আল্লাহ হদ্দে, কিরে, আইস্যে দে ইয়ানল্লা বেগ্গুনর আগে তুই খুশি অইলি দে ন নে? যিয়ানল্লা গেইয়্যে ইয়ানল্লা তুই কি আগত্তি নারাজ অই গেলি গই? এতল্লা তর উঅরে অভিশাপ, কিয়ামত ফইয্যন্ত মাইনষে তরে বদদোয়া দিবো দে, কোরআন শরীফর আয়াত নাজিল গইয্যে, তাব্বাত ইয়াদা আবি লাহাব, সায়াসলা নারান যাতা লাহাব, জাহান্নামত। কি বুঝিলাম দে? নবী আইস্যে দে ইয়ানত বেগ্গুন খুশি, কিন্তু টার্গেট অইয়্যে দে কিয়ল্লাই আইস্যে, কি লই আইস্যে, ইয়ান বাস্তবায়ন গরন। তইলে মিলাদুন নবী অইয়্যে দে, আচ্ছা, মিলাদুন নবীরে আঁরা অস্বীকার গরি কি দে না? ন মাতর। অস্বীকার গরি কি দে না? মিলাদুন নবী স্মরণীয়। ইন আঁরা হইয়্যুম, নবীর মিলাদর টাইমত কি কি অইয়্যে দে, ইন বেগ্গিন আঁরা বর্ণনা গরি গিয়্যুম, সওয়াব ফাইয়্যুম, ইমান বাড়িবো, মুহাব্বত বাড়িবো। কিন্তু নবীর সিরত, আদর্শ যিন আছে, টার্গেট অইয়্যে দে ইয়ান। এই ইনরে আস্তে আস্তে বাস্তবায়ন গরা ফরিবো। যদি গরিত ফাইর্গি দে অয়, নিজর জীবন ধন্য। গরিত ফাইল্লে, তইলে আঁই এদ্দে অনে নবীর একজন খাঁটি উম্মত হিসাবে আশেক তো দাবি গরি ন ফাইর্গিম। অনরা গইল্লে গরন, আঁরা কেনগরি আশেক দাবি গরি? আশেক দাবি গইল্লে একমাত্র আবু বকর সিদ্দিকে গরিত ফারিবো। হন আশেক দাবি গরি দে? যার মতল্লাই নবীর মতল্লাই একমত ইবারে হয় দে উম্মত। তা আঁর মতল্লাই নবীর মতল্লাই তো বউত জাগাত একমত নাই। নবীয়ে হদ্দে বিয়ার সাদি গান ন গরিস, আঁই হইদ্দে বিয়া ফইত্যে বছরে বছরে গরে না, আতিক্কা একবার গইল্লে অসুবিধা কি? নবীয়ে হদ্দে সুদ ন হাইস, তা আঁই হইদ্দে দে, ব্যবসা গরিয়েরে হত ফইসা অলা হইদ্দে, টিঁয়া দে টিঁয়া হামাই গরি বই বইয়েরে। আর অনেক কিছুর মইধ্যে নবীর মতল্লা আঁর মতল্লা একমত নাই। তো উম্মত অইতে বাজিবো দে, এডে আশেক কেনগরি দাবি গরি? তাইলে আল্লাহর হাঁছে দোয়া গরো গই, হম আজ হম আল্লায় আঁরারে নবীর একজন হানফুরা উম্মত হিসাবে যেন কবুল গরে, আমিন হঅ। এই নবীর উম্মত অইবল্লাই এক নম্বরত নবীর বড়ত্ব ইয়ান অন্তরত রাইবেন। আঁরার নবী বেগ্গুনত্তুন বড়, শুধু আল্লাহত্তুন ছোঁড়ো দে, আল্লাহর ফরে দে, আর সব কিছুর ঊর্ধ্বে। দুই নম্বর, নবীর মুহাব্বত, নবীরে যে যত মুহাব্বত গরিবো, ইবার ইমান তত বাড়িবো। তিন নম্বর, এই মুহাব্বত ইয়ান প্রমাণ দিয়ুম দে আঁরা গেঁইডর মাধ্যমে ন, পোস্টারর মাধ্যমে ন, নবীর মুহাব্বতর প্রমাণ দিয়ুম দে জীবনর সর্বক্ষেত্রে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ সুন্নতর উঅর আমল গরিয়েরে। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই নবীর আজমত, সুন্নত, মুহাব্বত, এই মোতাবেক জীবন পরিচালনা গরি নিজরে একজন নগণ্য হানফুরা নবীর একজন উম্মত হিসাবে আল্লাহ কবুল গরুক। বেগ্গুনে হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله.